오늘 함께 보실 말씀은 로마서 1장 18절에서 32절 말씀입니다. 로마서 1장 18절에서 32절. 로마서 1장 18절에서 32절 우리 같이 합독하도록 하겠습니다. 18절입니다. 시작. 하나님의 진노가 불의로 진리로 막는 사람들의 모든 경건하지 않음과 불의에 대하여 하늘로부터 나타나나니 이는 하나님을 알만한 것이 그들 속에 보임이라. 하나님께서 이를 그들에게 보이셨느니라. 장세로부터 그의 보이지 아니하는 것들 곧 그의 영원하신 능력과 신성이 그가 만드신 만물에 분명히 보여 알려졌나니 그러므로 그들이 핑계하지 못할지라. 하나님을 알되 하나님을 영화롭게도 아니하며 감사하지도 아니하고 오히려 그 생각이 허망하여지며 미련한 마음이 어두워졌나니 스스로 지혜 있다 하나 어리석게 되어 썩어지지 아니하는 하나님의 영광을 썩어질 사람과 새와 짐승과 기어다니는 동물 모양의 우상으로 바꾸었느니라. 그러므로 하나님께서 그들을 마음의 정욕대로 더러움에 내버려 두사 그들의 몸을 서로 욕되게 하셨으니 이는 그들이 하나님의 진리를 거짓 것으로 바꾸어 피조물을 조물주보다 더 경배하고 섬김이라. 주는 곧 영원히 찬송할 이시로다. 아멘. 이 때문에 하나님께서 그들을 부끄러운 욕심에 내버려 두셨으니 곧 그들의 여자들도 순리대로 쓸 것을 바꾸어 영리로 쓰며 그와 같이 남자들도 순리대로 여자 쓰기를 버리고 서로 향하여 음욕이 부릴 듯하며 남자가 남자와 더불어 부끄러운 일을 행하여 그들의 그릇 때문에 상당한 보응을 그들 자신이 받았느니라. 또한 그들이 마음에 하나님 두기를 싫어하며 하나님께서 그들의 그 상실한 마음대로 내버려 두사 합당하지 못한 일을 하게 하셨으니 곧 모든 불의, 추악, 탐욕, 악의가 가득한 자요 시기, 살인, 분쟁, 시기, 악독이 가득한 자요 수근수근하는 자요 비방하는 자요 하나님께서 미워하시는 자요 능욕하는 자요 교만한 자요 자랑하는 자요 악을 도모하는 자요 부모를 거역하는 자요 우매한 자요 배악한 자요 무정한 자요 무자비한 자라. 그들이 이 같은 일을 행하는 자는 사형에 해당한다고 하나님께서 정하심을 알고도 자기들만 행할 뿐 아니라 그 또한 그런 일을 행하는 자들을 옳다 하느니라. 아멘. 할렐루야. 지난주에 이어 우리가 로마서 1장의 말씀을 가지고 의인된 자와 불의한 자의 특징이라는 제목으로 여러분과 하나님 말씀을 나누려고 합니다. 여러분, 복음에는 하나님의 의가 나타납니다. 할렐루야. 하나님의 의란 첫 번째 거룩하게 하심, 즉 칭의, 칭의와 두 번째 칭의를 통하여 성화의 삶을 사는 믿음이 우리에게 나타났다는 것입니다. 할렐루야. 복음에는 하나님의 의가 나타나요. 근데 그 복음에는 어떤 하나님의 의가 뭐다? 거룩하게 하심의 칭의와 그 칭의를 통한 성화의 삶을 사는 믿음이 우리 가운데 나타났다는 거예요. 고로 하나님의 의로서 의인된 자는 로마서 1장 17절입니다. 우리 같이 한번 읽어봅시다. 로마서 1장 17절 시작. 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하나니 기록된 바 오직 의인은 무엇으로 산다? 믿음으로 말미암아 살리라 함과 같으니라. 아멘. 할렐루야. 복음이신 예수 그리스도를 통하여 하나님의 의가 나타납니다. 할렐루야. 그 하나님의 의가 나타난 자는 의롭다 칭함을 받은 칭의를 믿는 믿음으로 의인이 되고 이제 의인된 자는 오직 믿음으로 말미암아 삽니다. 할렐루야. 예수 그리스도를 통하여서 우리는 하나님의 의가 나타나는 그 의가 나타남으로 우리가 의인 되었습니다. 할렐루야. 그 의인된 자는 뭘로 산다? 믿음으로 말미암아 산다. 이것이 바로 의인된 자의 특징입니다. 믿음으로 사는 것. 그래서 지난주에 이어 반복해서 말씀드리지만 복음은 존재 자체가 바뀌는 것이고
바뀐 존재, 즉 의인된 자로서 오직 믿음으로 살아가는 자가 바로 복음을 받은 자라는 거예요. 할렐루야. 아멘. 이것이 바로 의인된 자의 첫 번째 특징이에요. 믿음으로 사는 것. 할렐루야. 자, 두 번째 특징은요. 의인된 자의 두 번째 특징은 로마서 1장 8절입니다. 같이 한번 읽어봅시다. 시작. 먼저 내가 예수 그리스도로 말미암아 너희 모든 사람에 관하여 내 하나님께 감사함은 너희 믿음이 온 세상에 전파됨이로다. 아멘. 자, 의인된 자의 두 번째 특징은 뭐예요? 우리에게 나타난 믿음이 우리에게서 그치는 것이 아니라 그 믿음이 전파되는 거예요. 할렐루야. 아멘. 지금 3주간에 걸쳐서 데살로니가전서 1장 7절에서 8절을 계속 보고 있는데요. 한번 읽어봅시다. 데살로니가전서 1장 7절에서 8절. 시작. 그러므로 너희가 마게도냐와 아가야에 있는 모든 믿는 자의 본이 되었느니라. 주의 말씀이 너희에게로부터 마게도냐와 아가야에만 들릴 뿐 아니라 하나님을 향하는 너희 믿음의 소문이 각처에 퍼졌으므로 우리는 아무 말도 할 것이 없노라. 아멘. 할렐루야. 의인된 자는 모든 믿는 자들 가운데 본이 될 뿐만 아니라 그 믿음의 소문이 각처에 전파된다는 사실이에요. 할렐루야. 아멘 합시다. 아멘. 이것이 의인된 자의 두 번째 특징입니다. 자, 첫 번째 특징 뭐예요? 오직 믿음으로 말미암아 살리라. 두 번째 특징 뭐다? 나에게 나타난 믿음이 전파된다는 거예요. 할렐루야. 내가 믿음으로 살고 나의 믿음이 전파되는 것이 바로 의인된 자의 특징이라는 거예요. 내가 복음으로 살고 나의 복음을 전파시키는 것이 바로 의인된 자의 특징이라는 것입니다. 그런데 오늘 본문을 보니까요, 여러분, 놀랍고도 충격적인 사실은 하나님의 의로서 의인된 자가 아닌 반대로 하나님이 요구하시는 기준에서 벗어나거나 하나님을 대적하는 자, 즉 불의한 자들의 특징 또한 정반대로 동일하다는 사실입니다. 자, 우리 함께 본문 18절 한번 읽어봅시다. 18절. 자, 시작. 하나님의 진노가 불의로 진리를 막는 사람들의 모든 경건하지 않음과 불의에 대하여 하늘로부터 나타나나니. 아멘. 하나님의 진노가 누구에게 나타나요? 불의한 자로서 진리를 가로막는 자들에게 나타난대요. 즉 자신만 불의한 것이 아니라 다른 사람에게도 불의로 진리를 막아요. 딱 의인된 자의 반대되는 역할을 하죠. 이게 불의한 자의 특징이에요, 지금. 그런데 여러분, 더 충격적인 사실은 뭐냐면 이들이 하나님을 몰라서 진리를 막는 것이 아니라는 사실입니다, 여러분. 자, 19절에서 20절 함께 읽어봅시다. 시작. 이는 하나님을 알만한 것이 그들 속에 보임이라. 하나님께서 이를 그들에게 보이셨느니라. 창세로부터 그의 보이지 아니하는 것들 곧 그의 영원하신 능력과 신성이 그가 만드신 만물에 분명히 보여 알려졌나니 그러므로 그들이 핑계하지 못할지니라. 하나님을 알되 하나님을 영어롭게도 하지 아니하며 감사하지도 아니하고 오히려 그 생각이 허망하여지며 미련한 마음이 어두워졌나니. 아멘. 여러분, 하나님을 알만한 것을 그 속에 보이셨어요. 할렐루야. 또한 핑계하지 못하도록 만물을 통하여 하나님의 영원한 능력과 신성이 드러나도록 분명히 보여 알려주셨습니다. 21절을 보면 뭐래요? 하나님을 알되. 하나님을 알아요, 여러분. 여러분, 실제로 이제 천문학적으로나 생물학적으로 하나님이 없다 말할 수 없습니다, 여러분. 왜냐하면 천문학적으로나 생물학적으로 여러분 하나님을 빼고는 이러한 우주가 생성될 수 없음을 모든 과학자가 인정하고 있어요, 여러분. 그러나 어때요? 하나님을 알지만 하나님을 영화롭게도 하지 아니하고 감사하지도 아니하고 오히려 그 생각이 허망하여지며 미련한 마음으로 어두워져 하나님을 믿지 않아요. 즉 의인된 자의 첫 번째 특징, 믿음으로 말미암아 살리라의 특징에 정반대되는 하나님을 분명히 알고 핑계할 수 없지만 믿음으로 살지 않음이 나타납니다. 이것이 바로 불의한 자의 첫 번째 특징이에요. 여러분 보세요. 하나님을 믿지 않으니까 어떤 일이 벌어집니까? 본문 22절입니다. 하나님을 믿지 않으니까 어떤 일이 벌어져요? 22절 시작. 스스로 지혜 있다 하나 어리석게 돼요. 여러분 자기의 지혜로 살아요. 즉 자기 방식대로 살아갑니다.
그 결과 어떻게 돼요? 어리석게 되어 21절의 말씀처럼 생각이 허망하여지며 미련한 마음 때문에 어두워져 하나님을 찾지 않고 이상한 짓거리를 해요. 23절입니다. 같이 한번 읽어봅시다. 시작. 썩어지지 아니하는 하나님의 영광을 썩어질 사람과 새와 짐승과 기어다니는 동물 모양의 우상으로 바꾸. 아멘. 여러분 하나님을 찾지 않고 자기 방식대로 살아가서 미련해지니까 어떻게 해요? 하나님의 영광을 썩어질 사람과 새와 짐승과 기어다니는 동물 모양의 우상으로 바꿔버려요. 여러분. 즉 25절에 같이 한번 읽어볼까요? 25절 시작. 이는 그들이 하나님의 진리를 거짓 것으로 바꾸어 피조물을 조물주보다 더 경배하고 섬김이라. 아멘. 여러분 보세요. 하나님의 진리, 하나님을 알아요. 하나님을 알매도 불구하고 여러분 자기 방식대로 자기의 지혜대로 하니까 어떻게 돼요? 여러분 허망하여지고 미련한 마음이 생기니까 어떻게 돼요? 하나님의 진리를 거짓의 것으로 바꾸어 피조물을 조물주보다 더 경배하고. 여러분 잘 한번 생각해 보십시오. 여러분 우리가 우상을 섬기는 것 여러분 탐심 자체도 우상이잖아요. 여러분 중독 자체도 우상인 거예요. 여러분 한번 잘 생각해 보세요. 여러분 하나님의 진리를 거짓의 것으로 바꾸어 피조물을 조물주보다 더 경배하고 섬기는 것이 없는지 한번 돌아보기 원합니다. 여러분 그게 우상이에요. 여러분 다른 게 우상이 아닙니다. 여러분 하나님의 진리의 말씀을 따라 살아가지 않고 여러분의 방식도 여러분이 좋아하는 것 피조물을 더 따라가는 더 좋아하는 거예요. 여러분 그게 우상인 거예요. 그 결과 어떤 거예요? 여러분 하나님의 진노 중에 가장 무서운 징벌이 그들에게 나타나는 24절입니다. 같이 한번 읽어봅시다. 여러분 오늘 이 예배를 통해서 여러분 우리의 우상이 무엇인지를 알고 여러분 태워버려야 돼요. 여러분 우리의 우상들을 태우실 성령의 불 임하시옵소서. 할렐루야. 24절입니다. 시작. 그러므로 하나님께서 그들을 마음의 정욕대로 더러움에 내버려 두사 그들의 몸을 서로 욕되게 하셨으니. 여러분 하나님의 진노 중에 가장 무서운 징벌이 뭔지 아세요? 내버려 두심이라는 거예요. 그러나 여러분 분명히 기억해야 될 사실은 하나님께서 분명 그 속에 보이시고 그들에게 보이셨고 핑계치 못하도록 만물을 통하여 분명히 알려주심으로 하나님을 알았다는 사실이에요. 그럼에도 불구하고 자신의 방법 스스로 지혜에 따여 하나님의 진리를 알면서도 하나님의 말씀을 믿는 믿음으로 사는 것이 아닌 자신의 방법을 선택한 결과 어떻게 해요? 하나님의 진노가 나타나게 되는 거예요. 여러분 하나님이 여러분을 포기하신 것이 아니라 여러분이 하나님을 포기한 거예요. 여러분 하나님은 끝까지 여러분 어떻게 해요? 인도하세요. 할렐루야. 그럼에도 불구하고 계속해서 하나님을 따라가는 것이 아니라 하나님이 계속 보이셨음에도 불구하고 뭐예요? 자신의 지혜로 자신의 방법을 선택한 결과 하나님께서 내버려 두시는 거예요. 여러분 잘 들으세요. 아담과 하와에게 죄가 들어온 이후부터 사람의 생각으로 결정한 모든 것은 죄였습니다. 여러분 이해되시면 아멘. 여러분 잘 생각해 보세요. 아담과 하와에게 죄가 들어온 이후부터 사람의 생각으로 결정한 모든 것은 다 죄였어요. 여러분 창세기 6장 5절입니다. 같이 한번 읽어봅시다. 창세기 6장 5절 시작. 여호와께서 사람의 죄악이 세상에 가득함과 그의 마음으로 생각하는 모든 계획이 뭐예요? 항상 악한 뿐임을 보시고. 아멘. 여러분 사람의 마음으로 생각하는 모든 계획이 어때요? 사람으로 나오는 모든 것이 뭐예요? 항상 악하고 항상 죄였어요. 마가복음 7장 20절에서 23절 봅시다. 시작. 또 이르시되 사람에게서 나오는 그것이 사람을 어떻게 해요? 더럽게 하느니라. 사람 속에서 곧 사람의 마음에서 나오는 것이 뭐래요? 악한 생각 곧 음란, 도둑질과 살인과 간음과 탐욕과 악독과 속임과 음탕과 질투와 비방과 교만과 우매함이니 이 모든 악한 것이 다 어디서 나와요? 속에서 나와서 사람을 더럽게 하느니라. 아멘. 여러분 20절에 사람에게서 나오는 것이 뭐한대요? 사람을 더럽게 한대요. 21절에 사람의 마음에서 나오는 것이 무엇입니까? 악한 생각이래요.
그 악한 생각이 뭐예요? 음란, 도둑질, 살인, 간음, 탐욕, 악독, 속임, 음탕, 질투, 비방, 교만, 우매함. 23절 이 모든 악한 것이 어디서 나와? 다 사람 속에서 나와서 사람을 더럽게 한다는 거예요. 여러분 잘 들으세요. 하나님의 진리를 알아요. 하나님을 알면서도 스스로 지혜롭다 하여 하나님의 진리, 즉 하나님의 말씀을 믿는 믿음으로 사는 것이 아닌 자신의 방식을 선택할 때 이런 악한 열매들이 따르게 되어져 있는 거예요. 여러분 잘 생각해 보세요. 여러분의 삶을 한번 돌아보세요. 여러분 성령으로부터 아름다운 열매를 맺고 계십니까? 아니면 사람으로부터 생각되어진 악한 생각으로부터 생각되어지는 그 생각, 여러분 마음을 지키는 것이 중요하잖아요. 여러분의 생각을 지키는 게 너무나 중요한데 여러분 어떤 삶을 살고 계십니까? 여러분은 어떤 생각을 하고 살고 계세요? 여러분 어떤 생각을 하고 살고 계십니까? 사람에게서 나오는 것으로 사람을 더럽게 해요. 여러분 보세요. 본문 26절에서 27절 보면 점점 더 심각한 죄에 빠지게 됩니다. 상당한 보응이 있는 죄에 빠져들어요. 자, 계속 스스로 지혜에 따여 허망한 것으로 어리석어지면 어떻게 돼요? 26절에서 27절입니다. 시작. 이 때문에 하나님께서 그들을, 본문 26절에서 27절입니다. 같이 한번 읽어봅시다. 시작. 이 때문에 하나님께서 그들을 부끄러운 욕심에 내버려 두셨으니 곧 그들의 여자들도 순리대로 쓸 것을 바꾸어 영리로 쓰며 그와 같이 남자들도 순리대로 여자 쓰기를 버리고 서로 향하여 음욕이 부릴 듯하며 남자가 남자와 더불어 부끄러운 일을 행하여 그들의 그릇 때문에 상당한 보응을 그들 자신이 받았느니라. 아멘. 여러분 그 스스로 지혜했다 하여 허망한 것과 어리석음에 빠져들었을 때 그들의 그릇된 상당한 보응, 즉 소돔과 고모라가 하나님의 진노를 피할 수 없었던 32절에 사형에 해당되는 죄, 하나님의 창조 질서를 무너뜨리는 동성연애를 서스름없이 행동합니다. 여러분 요즘 크리스찬도 동성애에 대해서 여러분 옹호하는 사람들이 많아요. 여러분 동성애는 정확하게 말하면 죄입니다. 여러분 하나님의 창조 질서를 파괴하는 여러분 죄예요. 상당한 보응이 있는 죄입니다. 여러분 사형에 해당하는 거예요. 여러분 영적 감각을 가져야 됩니다. 시대 흐름을 타면 안 돼요. 여러분 우리는요. 여러분 잘 생각해 보세요. 여러분 시대의 흐름을 탑니까? 성령의 흐름을 탑니까? 여러분 성령의 흐름을 타면요 변하지 않은 진리를 따라 살아가는 거예요. 그러나 세상의 흐름을 따라가면 날마다 바뀌어요. 여러분 성령을 따라 살아간 저와 여러분이 되어주길 소망합니다. 아멘. 여러분 에베소서 4장 18절에서 19절 보세요. 에베소서 4장 18절에 19절 시작. 그들의 총명이 어두워지고 그들 가운데 있는 무지함과 그들의 마음이 굳어짐으로 말미암아 하나님의 생명에서 떠나 있도다. 그들이 감각 없는 자가 되어 자신을 어떻게 해요? 방탕에 방임하여. 여러분 이 말 되게 충격적인 말입니다. 여러분 방탕한 곳에 방임한 돼요. 그 더러운 곳에 나를 내어낸다는 거예요. 내어 던진다는 얘기예요. 방탕한 곳에 방임하여. 그 다음에 어떻게 해요? 모든 더러운 것을 어떻게 행해요? 욕심으로 행한대요. 여러분. 충격적인 얘기죠. 여러분 하나님의 생명에서 떠나 자신의 방법을 선택한 결과 영적 총명이 어두워지고 무지함과 마음이 굳어짐이 나타나니까요 감각 없는 자가 되어 자신을 방탕에 방임한대요. 여러분 이해되세요? 여러분 방탕에 방임은요 여러분 되게 충격적인 거예요. 여러분 그 더러운 곳에 내 자신을 내어 던지는 거예요. 여러분 그리고 그것도 모자라서 모든 더러운 것을 욕심으로 해가는 자로 전락하고 만다는 거예요. 여러분 사람의 생각, 내 생각, 스스로 지혜있다 하여 내 뜻대로 살아 자신의 방법대로 살아가는 자에게 뭐요? 이런 엄청난 더러운 일이 벌어지는 거예요. 더럽고 추악한 일이 벌어지는 겁니다. 여러분. 말도 안 되는 일이 벌어지는 거예요. 상상할 수 없는 일이 벌어지는 거예요. 여러분. 충격적인 일이 벌어지는 거예요. 여러분. 내 방식대로, 내 생각대로 내가 지혜 있다 생각하여 하나님을 알지만 진리를 거스르는 자, 불의한 자에게 이런 일이 벌어지는 거예요. 여러분 28절 봅시다.
더 심각한 상태로 빠져들어요. 완전 최악으로 상태로 빠져듭니다. 여러분 보세요. 28절 시작. 또한 그들이 마음에 하나님 두기를 싫어하며, 여러분 너무나 최악이지 않아요? 여러분 안다니까요. 하나님을 그 속에 보이셨다니까요. 21절에 하나님을 알았어요. 여러분. 근데 뭐예요? 하나님을 마음에 두기를 싫어해요. 여러분. 최악이죠. 여러분. 12세기 신학자 성 베르나르가 이런 말 했습니다. 마음이 굳은 것을 모를 때만 마음이 굳은 것입니다. 자신이 냉담하다는 것을 모르는 사람만이 냉담한 것입니다. 우리가 우리의 냉담함에 대해 걱정할 때는 하나님에 대한 갈망이 마음속에 있기 때문입니다. 라고 말했습니다. 여러분, 즉 분명 우리가, 여러분 기억하세요. 우리가 죄 가운데 있어서는 안 됩니다. 아멘. 죄는 불법이에요. 여러분 할렐루야. 우린 죄를 능히 이길 수 있습니다. 할렐루야. 아멘. 우리 안에 성령이 계시기에 우리 죄는 충분히 이길 수 있어요. 죄의 유혹을 뿌리칠 수 있다 없다? 있다. 나는 불가능하지만, 우리 한 몇 달 전에 설교했던, 나는 불가능하지만 내 안에 계신 성령으로 인하여 그 죄를 이길 수 있다. 할렐루야. 아멘. 아멘. 할렐루야. 아멘. 근데 여러분 분명 우리가 죄 가운데 결코 있어서는 안 되는 일이지만, 만약 우리가 죄 가운데 있을지라도 하나님에 대한 마음을 가지고 하나님이 이것을 싫어함을 알고 돌아선다면 하나님은 그 죄 가운데 우리를 건지실 것입니다. 할렐루야. 요한일서 1장 9절. 요한일서 1장 9절 시작. 만일 우리가 우리 죄를 자백하면 그는 미쁘시고 의로우사 우리 죄를 사하시며 우리를 모든 불의에서 깨끗하게 하실 것이요. 아멘. 할렐루야. 다시 한번 고백합시다. 시작. 만일 우리가 우리 죄를 자백하면 그는 미쁘시고 의로우사 우리 죄를 사하시며 우리를 모든 불의에서 깨끗하게 하실 것이요. 아멘. 할렐루야. 여호와께 돌아가자 우린 돌아서도 그는 변치 않네. 여호와께 돌아가자 우린 넘어져도 그 사랑 영원하네. 할렐루야. 여러분 보세요. 그런데 하나님을 알고 계속해서 하나님을 알려주셨고 핑계치 못하도록 그 진리 가운데 거하시도록 인도하셨음에도 불구하고 결국에 계속해서 스스로 지혜에 따여 자신의 방법을 선택함을 통하여 영적인 감각이 총명이 어두워지고 감각 없는 자가 되니까 이제 마음에 하나님을 두는 것까지 싫어하게 돼요. 그러니까 어떤 일이 벌어져? 하나님께서 그들을 그 상실한 마음대로 내버려둬서 합당하지 못한 일을 하게 하셨으니. 여러분 엄청난 일이죠. 여러분 내버려두는 진노가 여러분 나타난 거예요. 29절에서 31절 봅시다. 이런 일이 벌어지는 거예요. 여러분 한번 돌아보세요. 여러분 이 말씀이 그냥 오늘도 주일에 그냥 황성대 전수사가 하는 얘기지 이게 아니라 나의 삶에 나는 진짜 내가 정말 영적인 감각을 잃어버리고 나는 정말 혹시 이런 열매를 맺고 있는 거 아니야? 여러분 정말 한번 정말 여러분의 상태 영적인 진단을 정확하게 하시고 여러분 돌아서야 돼요. 여러분 그냥 말씀 가지고 떠드는 소리로 듣지 않았으면 좋겠습니다. 하나님의 말씀임을 알고 이 말씀 앞에 여러분 반응하고 회개하고 돌이킬 때 여러분 하나님 미쁘사 모든 불의에서 여러분 깨끗하게 하시고 여러분을 회복시키시고 여러분 성령의 사람으로 성령의 아름다운 열매를 맺는 자로 바꾸실 거예요. 여러분 29절에서 31절 여러분 보면서 혹시 여러분 안에 그런 일들이 있지 않은지 여러분 진단해 보시기 바랍니다. 자 시작. 곧 모든 불의, 추악, 탐욕, 악의가 가득한 자요, 시기, 살인, 분쟁, 사기, 악독이 가득한 자요, 수근수근하는 자요, 비방하는 자요, 하나님께서 미워하시는 자요, 능욕하는 자요, 교만한 자요, 자랑하는 자요, 악을 도모하는 자요, 부모를 거역하는 자요, 우매한 자요, 배악한 자요, 무정한 자요, 무자비한 자라. 우리 다시 한번 마가복음 다시 한번 읽어봅시다. 마가복음 7장 20절에서 23절 아까 위에 있었죠?
여러분 한번 진단해 보세요. 여러분이 지금 어디로부터 시작됐는지. 여러분 혹시 사람의 마음, 내 생각, 내 마음, 우리에게서 나올 건 선이 없습니다. 내 안에 계신 성령을 통해서 나올 때 선이 있는 거예요. 혹시 내 마음 가운데, 나의 삶 가운데 혹시 내 생각대로 내 육신대로 살고 있지 않으면 돌아보세요. 마가복음 7장 20절에서 23절 시작. 또 이르시되 사람에게서 나오는 그것이 사람을 더럽게 하느니라. 속에서 곧 사람의 마음에서 나오는 것은 악한 생각 곧 음란과 도둑질과 살인과 간음과 탐욕과 악독과 속임과 음탕과 질투와 비방과 교만과 우매하니 이 모든 것이 다 속에서 나와서 사람을 더럽게 하느니라. 아멘. 여러분 한번 생각해 보세요. 하나님을 마음에 두기 싫어할 때 나타나는 죄의 목록이에요. 하나님이 여러분의 삶을 주장하지 않을 때 나타나는 죄의 목록들입니다. 여러분이 원하는 대로 살아갈 때 나타나는 목록들이에요. 여러분 한번 생각해 보세요. 여러분 한번 깊이 생각해 보세요. 여러분 하나님을 마음에 두고 믿음으로 살아갈 때 나타나는 성령의 열매, 사랑, 희락, 화평, 오래 참음, 자비, 양선, 충성, 온유, 절제. 여러분 이 성령의 열매와 딱 반대되는 행동이 지금 하나님을 마음에 두기 싫어할 때, 하나님이 내 마음 가운데 거하시고 하나님 역사하지 않을 때 나타나는 죄의 목록들입니다. 여러분 그 최종적인 결과가 뭐예요? 32절입니다. 같이 한번 읽어봅시다. 시작. 그들이, 자 본문 32절 시작. 그들이 이 같은 일을 행하는 자는 사형에 해당한다고 하나님께서 정하심을 알고도 자기들만 행할 뿐 아니라 또한 그런 일을 행하는 자들을 옳다 하느니라. 아멘. 여러분 너무나 무섭지 않아요? 하나님이 이것이 사형에 해당한다고 하나님께서 정하셨음을 알고도 그런 일을 행할 뿐 아니라 또한 그런 일을 행하는 자들을 옳다 한다. 여러분 최종적인 결과가 뭡니까? 사형입니다. 그런데 여러분 잘 들어보세요. 앞에서 말씀드린 것처럼 놀랍고도 충격적인 사실은 의인된 자와 정반대되는 특징이 나타납니다. 의인의 두 가지 특징이 뭐였어요? 오직 믿음으로 살고 믿음을 전파하는 것이었죠. 아멘. 다시 말해 복음으로 살고 복음을 전파하는 삶이 바로 의인된 자의 특징이었어요. 아멘. 그런데 반대로 불의한 자의 특징을 보세요. 믿음으로 살지 않고 믿음으로 살지 않은 자를 옳다고 합니다. 여러분. 불의한 자는 여러분 또 다른 불의한 자를 만들어내는 거예요. 의인된 자는 또 다른 의인을 만들어내는 겁니다. 할렐루야. 아멘. 믿음으로 사는 자는 또 다른 믿음으로 사는 자를 만들어내는 거예요. 할렐루야. 그러나 불의한 자는 또 다른 불의한 자를 만들어내는 거예요. 이게 의인된 자와 불의한 자의 특징이에요. 여러분이 의인으로 살아가 하나님의 말씀을 따라 살아갈 때 하나님의 말씀을 따르는 자들이 나타나게 되어주는 거예요. 그러나 하나님의 말씀을 알면서도 그 진리를 거슬러 불의함을 하나님의 요구하시는 그 하나님의 지시하시는 하나님의 말씀을 따라 살아가지 않은 불의함으로 살아갈 때 여러분 주변에 불의한 자들이 계속해서 따라 붙는 거예요. 그 열매를 맺는 거예요. 그들도 함께 사형에 처해지는 거예요. 여러분 마태복음 7장 마지막으로 16절에서 20절 함께 읽어봅시다. 마태복음 7장 16절에서 20절 너무나 잘 아는 말씀입니다. 그러나 여러분 마음팍에 새겨서 나는 정말 좋은 아름다운 나무인가, 좋은 나무인가, 나는 나쁜 나무인가, 나는 좋은 열매를 맺고 있는가, 나쁜 열매를 맺고 있는가 돌아보고 오늘 우리가 기도할 때 여러분 정말 전심을 다하여 회개하고 여러분 주님께서 나를 주장하시도록 주님께 여러분 전적으로 내어드리는 시간 됐으면 좋겠어요. 마태복음 7장 16절에서 20절 같이 한번 읽어봅시다. 시작. 그들의 열매로 그들을 알지니 가시나무에서 포도를 또는 엉겅퀴에서 무화과를 따겠느냐. 이와 같이 좋은 나무마다 아름다운 열매를 맺고 못된 나무가 나쁜 열매를 맺나니 좋은 나무가 나쁜 열매를 맺을 수 없고 못된 나무가 아름다운 열매를 맺을 수 없느니라.
아름다운 열매를 맺지 아니하는 나무마다 찍혀 불에 던져지느니라. 이러므로 그들의 열매로 그들을 알리라. 아멘. 여러분, 저는 여러분이 어떤 열매를 맺고 계신지는 저는 알 수 없어요. 그러나 여러분과 하나님은 알고 계실 거예요. 여러분 한번 돌아보세요. 제가 계속해서 오늘 반복해서 말하는 것이 뭐냐면 돌아보세요. 저는 몰라요. 여러분의 삶이 어떤 열매를 맺고 있는지 몰라요. 그러나 여러분과 여러분 자신과 하나님은 분명히 아실 것입니다. 여러분이 믿음으로 살고 있다면 믿음의 열매를 맺고 그 믿음의 열매의 씨를 뿌려 또 다른 믿음의 나무를 여러분을 통해서 탄생시키실 것입니다. 그러나 여러분의 믿음이 아닌 세상의 허망한 것으로 자신의 방식으로 스스로 지혜에 따여 세상의 열매를 맺어 그 열매의 씨를 뿌려 또 다른 나쁜 나무를 탄생시키게 된다면 여러분은 여러분뿐만 아니라 다른 사람도 사형에 처해지는 처참한 결과를 얻게 되어진다는 거예요. 여러분 심각한 거예요. 여러분 주 예수를 믿으라. 그리하면 뭐래요? 너와 내 집이 구원을 얻는 거예요. 아멘이시죠 여러분? 반대예요. 여러분 주 예수를 믿지 않으면 너와 내 집이 구원을 받지 못한다는 거예요. 여러분 이해되시나요? 여러분 우리는 하나님의 은혜의 복음을 받은 자입니다. 할렐루야. 고로 우리는 우리에게 하나님의 의가 나타났어요. 우리의 노력이 아니라 예수 그리스도 창세전에 하나님의 사랑 안에서 택하시고 예정하셔서 그 복음 하나님의 은혜의 복음을 우리 가운데 복음이신 예수 그리스도를 우리 가운데 보내셨고 이제 하나님의 의가 나타났어요. 이제 의인된 자로서 믿음으로 말미암아 살아 그 믿음의 소문이 각처에 퍼져나가야 함이 마땅합니다. 할렐루야. 그 믿음의 소문을 통하여 많은 믿음의 씨가 뿌려져 또 다른 믿음의 열매를 자라게 해야 돼요. 여러분의 주변이 계속 믿음의 열매들이 수두룩하게 여러분 맺혀져야 됩니다. 여러분 당연한 일이에요. 여러분 그런데 혹시 스스로 지있다 하여 자신의 방식을 택함으로 어리석게 되어 영적 총명이 어두워지고 마음이 굳어짐으로 말미암아 하나님의 생명에서 떠나 방탕에 방임하고 모든 더러운 것을 욕심으로 행하는 죄를 범하고 있지는 않습니까? 여러분 오늘 우리가 함께 기도할 때 나에게 나타난 믿음을 통하여 또 다른 믿음의 열매가 나의 삶에 나타나기 원합니다. 혹시 하나님이 요구하시는 기준에서 벗어나거나 하나님을 대적하는 불의한 모습이 내 안에 있다면 오늘 이 시간 그 죄를 자백하오니 우리의 죄를 사하심으로 우리를 불의해서 깨끗하게 건져내 주시옵소서. 사람 속에서 나오는 악한 생각 곧 음란, 도둑질, 살인, 간음, 탐욕, 악독과 속임과 음탕과 질투와 비방과 교만과 우매함을 완전히 십자가에 내 육신을 완전히 십자가에 못 박고 사람 속에서 나오는 행동이 아닌 성령 안에서 나오는 행동이 우리의 삶에 나타나게 하여 주십시오. 주님 돌아봅니다. 나는 지금 어떤 열매를 맺고 있는지 정말 사형에 해당되는 죄의 목록들의 열매들을 맺고 있지는 않은지 하나님 정말 내가 오직 의인은 믿음으로 말미암아 살아 하나님 내 안에 믿음의 열매 사랑의 열매 성령의 열매를 맺고 살아가고 있는지 다시 한번 돌아보며 하나님 혹시나 사람 속에서 나오는 더러운 것에 취해 있다면 더럽고 추악한 것에 내가 처해져 있다면 주님 이 시간 내가 자백하며 회개하며 나아가오니 주님이여 나를 용서하시고 하나님 믿음의 사람 믿음으로 말미암아 사는 하나님의 의로서 살아가는 제가 되게 하여 주시옵소서.